সমাজো অনেক সুসাইডর সমস্যাটা বাড়ি গেছে। ইটা কিতা কারণে অয়? বা ইটা ইসলামর দৃষ্টিতে দেখা যায়, ইটা তো কুনু কলেও মানিয়া নিছে না ইসলামে। তে আমরা সাধারণ জ্ঞানে ইটারে কওয়া অয়, ইটা অনেক কুনু মানুষ কুনু দুঃখ পড়িয়া বা ইটা মরি যায়। তে আমি ইটা নিয়া মানে সাধারণ চিন্তা ধান্দা করিয়া ইটা পাইছি, ধরি লও, তুমি কি রাগ করবায় আর কুন রাগে তুমি মরি যাইবায়? দুনিয়ার মাঝে আমরার যা কিছু মানে একে অইন্যর লগে সম্পর্ক আছে, ইটা ইসলামর দৃষ্টিতে কয়, ইটা সম্পর্ক একদিন মা ফুয়ার যে দৃষ্টি মানে সম্পর্ক আছে, এর চেয়ে বড় সম্পর্ক কুনুদিনও কারোর লগে অয় না। তে দেখা যায় হাশরর মাঠো দেখা যায় ই সম্পর্কও একে অইন্যরে মানিয়া নেয় না, যাতে নিজে খালি ছুটার লাগি গাড় থাকিয়া। তে এখন আমরা সমাজো যাতে আমরা আছি যে স্থলে কুনু না কুনু এটা লাগা বাধা একে অইন্যর লগে ইটা অয় মানষর, ইটা দিয়া যে তুমি মরি যাইতায়, ইটা কুনু কলেও মানিয়া নেওয়া যায় না। কারণ ইটা দেন আমরা দেশর মাঝে, আমি একদিন একটা ফেসবুকো লাইভও আমি দেখলাম একজন মানুষ মানে ফাঁসি লাগিয়া ফেনর লগে মরের, তে মরবার সময় হে নিজে অউ মোবাইলটা লাইভও লাগাইয়া মরছে। তে আমি তো ভিডিও দেখলাম, দেখিছি না একজন মানুষ কিলা মরের। তে দেখলাম যে সময় হে নিজে ফেনর লগে, ঢাকনার লগে তার গলা লাগাইছে, লাগানির বাদে মানে তলে টুল এগু তো আর টুলুগুলা ফেনর লগে লাগানির বাদে টুলুগু লাত মারি ফালাই দিছে। ফালানির বাদে মানে 2-1 সেকেন্ডর ভিতরে দেখলাম হে নিজে বহুত চেষ্টা করছে উপরে আত দিয়া মানে ছুটার লাগি। তে এই সময় তো এই রগটা বন্ধ অই গেছে, মানে আতর ফাংশন উপরে দিয়া আর যাবার কুনু লাইন নাই। তে মানে একটা মানুষ যে সময় মানে ফাঁসি লাগে, লাগার বাদে দেখা গেছে ধরি লও হে নিজে যদি ছুটতো পারতো, তে পৃথিবীর কুনু মানষে তারে আর গোদাদি বেড়াইয়া তারে আর ফাঁসি লাগাইতো পারলা না অনে। কিন্তু মানে হে ইটা না বুঝিয়া মানে রাগর মাধ্যমে ইটা মানে হে করিলায় প্রথমে। তে দ্বিতীয় নম্বরে দেখা যায় ধরি লও আপনে তুমি লাগি গেলায়, লাগিয়া হাশর মাঠো তো তুমার আর কুন্তা নাই, তুমি নিজে কুনু কলে একটা শরীলর একটা রক্তর একটা ফুটা নিজর চাহিদা মতো তুমি বার করবার তুমার গেছে পারমিশন নাই, ইটা তুমি কুনু কলেও পারো না। তুমার আমার যে শরীলর বডি আছে, ইটার বডি হয়তো এখন আমার টাইন দেখা যার আছে, কিন্তু ইটার মালিক আমি নায়, ইটার মালিক একজন আছইন, তাইন দিছইন আর তাইন নিবা। তাইন দিতেও আমরারে কইয়া দিছইন না ই পৃথিবীত, আর নিতেও কইয়া নিতা না, ইটা তান মালিক তাইন। ইটা ঠিক আছে, ইটা আমরা লইয়া চলিয়ার, কারণ ইটা আমরারে একটা চলার সুযোগ দিছইন, যাতে আমরার বডি দিছইন, এর ভিতরে আমরারে একটা জান দিছইন, যাতে জান যেদিন তাইন বার করবার অইবা, এদিন তুমারে জিগারও করতা না বার করি লইবা, আর তুমি তুমার চাহিদা মতো ইটা জান তুমি বার করার তুমার পারমিশন আল্লায় দিছইন না তুমারে। তে আমরা যে সময় একটা মানষর রাগের মাধ্যমে যে সময় আমরা কুনু একজন মানষর কারণে যে কুনু একটা ব্যাপারে আমরা একটা রাগর মাধ্যমে মানে মানুষ মরে, তে তুমি কি রাগ দেখাইবায়? তুমি রাগ দেখাইলে অলা জাগাত দেখাও, যে মানষর যে দুঃখর কারণে তুমি নিজে মররায়, ই দুঃখটা মানে অহারে রাগ করো, অউ জাগার মাঝে তুমি নিজে মরিয়া নায়। মানে অলা কিছু করো যেটা কারণে তুমি তারে, যেটা কারণে তার উপরে রাগ করি তুমি নিজে দুনিয়াই ছাড়ি দেরায় যে। অউ দুনিয়াত রইয়া অলা রাগ দেখাও না নি, তারে তুমার পার নিচে লইয়াইতায়। মানে রাগটা আমরারে আল্লায় দিছইন, ইটা মানে সঠিক জাগাত ইস্তেমাল করার লাগি, আর নিজর উপরে ইস্তেমাল করার লাগি নায়। তুমার উপরে, তুমারে যে আল্লায় রাগ দিছইন, ইটা কিন্তু একটা সম্পদ। ইটা তুমি অলা জাগাত ইউজ করো, মানে তুমি যার উপরে তুমি রাগ কররায়, তারে তুমার পার নিচে লইয়া আইবার লাগি। তুমি নিজে মরিয়া রাগ দেখারায় নি। একবার যে সময় তুমি মরি গেলায়, যদি মরার বাদে যদি আল্লায় যদি আবার তুমারে দুনিয়াত দেইন, তে না তুমি বুঝতায় তুমার হনো কিতা অইছে, আর দুনিয়াত আর তুমি মরবার নাম পৃথিবীত আর লইতায় না। তে তুমার কি হাশর অইবো যে মরার বাদে? আমরাও আছি, আমরা দুনিয়াত কিচ্ছু করিয়ার না, আর তুমি আরো তুমার নিজর উপরে জুলুম করিয়া গেলায়। তুমি না বুঝতায় দুনিয়াত মানে কিতা করছি আমি, আর হনো মরার বাদে আমার কিতা অর। তে আমরা সব বিশেষ করিয়া ইতা জিনিস থাকি দূরে থাকা ভালা, যাতে আমরার মরার কুনুদিনও আল্লাহ তাআলায় আমরার উপরে পারমিশন দিছইন না, কিছু জিনিস তান গেছে রাখিয়া গেছইন গিয়া। ইটা আমরা সাধারণ সামান্য আমরা যদি জ্ঞান খাটাই, ইটা কুনু ইসলামর কুনু দৃষ্টি লাগতো না, আমরা সাধারণ জ্ঞানে বুঝিলিম ই পৃথিবীটা কিলা অইলো, কিলা আইলাম আমরা, কিলা মার গর্ভো আসলাম, আর কিলা পৃথিবীতে আমরা আছি। আমি যদি শ্বাস নিঃশ্বাস লইয়া আপনান্তর লগে মাতিয়ার, মুহূর্তর মাঝে আমার শ্বাস নিঃশ্বাস বন্ধ অইতে পারে, ইটা শ্বাস লওয়ার মালিকও আমি নায়, আর ছাড়ার মালিকও আমি নায়। তে ইটা আমার আদেশে চলের না, আমার আদেশে আমি আমার জান কুনুদিনও নিতাম পারতাম না, ইটা কুনুদিনও ইসলামর দৃষ্টি মানিয়া নেওয়া গেছে না। আর ইটা কুনুদিনও মানে ই ধরনর চিন্তা না করিয়া মানুষ যাতে উন্নতির পথে যাবার দরকার আছে। একজনর লগে তুমার লাগতো পারে, ভাঙতো পারে, তুমি নিজে কুনুদিনও জুলুম করতে পারো না। ইটা থাকি আমরা সবে বাঁচিয়া থাকার দরকার আছে। আর ইটা আমরা অনেক বুঝারও দরকার আছে, ইটা নিয়া চিন্তা করার দরকার আছে। ইসলামর দিকে আমরার ইটা অনেক বুঝ আছে, দিলেও সিস্টেমেটিক তুমি যদি ইসলামর দৃষ্টিতে তুমি রিসার্চ করো, অনেক জিনিস বুঝতে পারবায়। বা ইটা তুমি ইসলামর দৃষ্টিতে যদি যাও না, সাধারণ জ্ঞানে যদি তুমি ইটা চিন্তা করো, তুমি অনেক জিনিস আমরার বুঝার আছে, যাতে ইটা আমরা সবে বাঁচিয়া থাকার দরকার আছে।